자, 그러면 5위까지 가겠습니다. 5위. 자, 5위는 34번이네요. 자, 한번 봅시다. 자, 5위에 관련돼서는, 여기 보면 아름다움을 창조하기 위해서는 어떻게 해야 된다는데, 그럼 이것도 여기 보면 코트가 하나 나오고요. 여기도 또 하나 나오네요. 그럼 여기서부터 한번 볼까 싶어서, rules of the game 해서, 법칙이죠. 법칙이 프리덤의 전제 조건이라고 얘기하면서, 이 법칙이 아주 아까 솔리드 피규어스 아까 보셨죠, 그죠? 아주 굳건하고 빡빡한 형태나 구조를 제공하고 이것도 이제 아까 리미트 한계 속에서 어떤 룰 속에서 틀 속에서 자기들의 gift of sense 그러니까 이 기회의 이 선물을 사용하여서 이 재능을 사용하여서 그 속에서 세상이 보여지죠. 이렇게 무질서하지 않는 방식으로. 그럼 여기까지만 읽는다 하더라도 룰이나 폼이나 스트럭처 같은 경우는 이거죠. 다른 게 답이 아니죠. 잠깐만 봐요. 오리지널리티가 지금 방금 여기 읽을 때는 없었어요. 그죠? 물론 위에 있을 수 있습니다. 근데 제가 늘 말씀드렸듯이 수능 문장의 제목이나 이 전체적 함의를 얘기할 때는 웬만하면 제일 마지막에 있다. 구체성을 띠면서 있다. 그럼 여기에 오리지널리티가 없으면 없는 것이다. 뭐 인스팅크라는 이런 표현들, 직관이라는 말이 없었죠. 그럼 없는 겁니다. 일단 그렇게 보는 거예요. 그죠? 그 다음에 이제 아까 말했던 이런 스트럭처나 폼을 다른 말로 프레임워크라고 해도 돼요. 되는데 그럼 그 속에서 지금 솔리드 이런 폼이나 스트럭처 룰에서 룰이 이제 전제 조건이니까 이걸 밖으로 나오면 안 되죠. 그럼 이것 때문에 답이 아니죠. 그죠? 그래서 이것 때문에 답이 아니고 코인시던스 그죠? 이거는 답이 아니죠. 그래서 대충 보면 이건가 싶어서 어떤 그 바운더리 속에서 이야기 하나 싶어서 한번 더 위에 가서 보시면 과학이나 이제 예술이나 어떤 이 명료성 이제 심플리시티 간소함이죠, 그죠? 이런 거에 대한 에스테틱스 이런 심미안적인 것은 뭐를 촉진한다? 정확한 커뮤니케이션도 뭐 메시지를 갖다가 전달하는데 촉진하는데 꽤 시스테매틱 이거 굉장히 체계적인 얘기가 나오는 거죠. 그럼 위에 밑에 나오는 지금 제가 파랗게 칠했는데 이거 그 같은 색으로 계속 빨갛게 칠하니까 너무 그죠? 파랗게 칠했는데 이거 같은 이야기죠, 그죠? 그러니까 요것도 같은 이야기가 나오는 거고 그렇죠. 이게 요렇게 그죠? 상당히 같은 이야기가 나오는 거죠. 이렇게. 그래서 소위 말하는 리미테이션, 리미트가 없는 프리덤은 패러라이징, 이게 뭐 마비가 되는 거죠. 리미테이션 속에서 뭔가 이제 제한된 속에서의 어떤 자유, 국가 이런 거죠. 뭐 축구나 뭐 배구나 우리가 스포츠 하는 것도 마찬가지예요. 그죠? 어떤 틀 속에서 굉장한 여러 가지 묘기나 그 여러 가지 어떤 창의적인 플레이가 나온단 말입니다. 그죠? 그래서 플레임워크 속에서 예, 자유를 구가하도다 뭐 이런 거죠. 그죠? 이런 표현들은 수능에서 정말 많이 나오는 표현이죠. 그러니까 댄서가 이렇게 춤을 추면서 창의성을 발휘하는 데 있어서는 소위 말하는 물리법칙, 그 중의의 법칙 속에서 일어나는 것들이죠. 그죠? 이런 식의 개념들은 많이 나오는데 제일 마지막에 이렇게 읽었을 때 가장 가까운 단어를 찾는 것들이라고 보면 돼요. 자, 34번 이렇게 보시면 됩니다. 이거 다음에 또 나옵니다. 이 개념은. 34번 끝.